జై బోలో శ్రీ అన్నపూర్ణేశ్వర్జీకి జై. జై బోలో శ్రీ లలిత మాతాజీకి జై. ఈరోజు శ్రీ మోర శ్రీరాములు ముదిరాజు గారి జన్మదిన సందర్భంగా మా యొక్క ఆలేటి ఆటంవరల అనాథ మానసిక వికలాంగుల ఆశ్రమంలో అన్నదాన కార్యక్రమం నిర్వర్తిస్తున్నారు. దాతలు ధర్మపత్ని శ్రీమతి మోర సావిత్రి ముదిరాజు గారు. నిర్వహించువారు సద్గురు సేవా ట్రస్ట్, తొర్రూరు, హైదరాబాద్. లస్కర్గూడ 18/1/2026 హైదరాబాద్లో గల మా యొక్క ఆలేటి ఆటంవరల అనాథ మానసిక వికలాంగుల ఆశ్రమంలో అన్నదాన కార్యక్రమం నిర్వహించినందుకే వారికి, వారి కుటుంబ సభ్యులకి ఆ దేవదేవుని ఆశీస్సులు, భగవంతుని ఆశీస్సులు ఎప్పుడు ఎల్లప్పుడూ ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు యొక్క అన్నదాన కార్యక్రమం నిర్వహించిన వారి కుటుంబ సభ్యులకి మా ఆశ్రమం తరపున కృతజ్ఞతలు తెలియజేస్తున్నాం. జై బోలో శ్రీ అన్నపూర్ణేశ్వర్జీకి జై. జై బోలో శ్రీ లలిత మాతాజీకి జై.